రైట్ మావా నేను గాదిగూడ మండలంలో రాష్ట్రంగా వ్యాప్తంగా సమ్మె 3వ రోజు జరుపుకుంటున్నాము. తేదీ 8/7/2003 నాడు శనివారం రోజున గ్రామ పంచాయత్ కార్మికుల సంఘం మరియు ఎంపీడబ్ల్యూ కార్బారీలు కనీస వేతనం మాకు 19,000 వేతనం చెల్లించాలని జీపీ కార్మికులు ఇప్పటి వరకు మాకు 5 నెలలు వేతనం రాలేదు. కానీ మేము అందరం కలిసిమెలిసి ఈ యొక్క సమ్మెని బాట మా గాదిగూడ మండలంలోనే వెంటబడి మాకు ప్రమాదం జరిగితే మరణించినా కూడా ఏదైనా పాము కుడితే 10 లక్షలు నష్టపరిహారం ఇవ్వాలని తెలంగాణ ప్రభుత్వం కోరుతున్నాము. జీవో నంబర్ 51 సవరించాలని మల్టీపర్పస్ వర్కర్లు అన్ని కోరుతున్నారు కార్బార్లు. జై ఆదివాసీ, జై ఆదివాసీ, CITU